భయమేమో కానీ దోలు తీరిపోతే ఏం లేదు పైకి వస్తే వేసిందే రంకా అమ్మా. ఇప్పుడు నేనైతే కేరళలో ఎంట్రీ ఇచ్చాను. ఇదైతే చెక్ పోస్ట్, చెక్ కేరళ బోర్డర్. మున్నార్ అయితే నేను వచ్చేసాను. ఇక్కడికి చేరుకునేపాటికి 8:38 అయింది. యాక్చువల్లీ ఇక్కడ మున్నార్ సెంటర్ పాయింట్లు అయితే ఉన్నాయి. ఇప్పుడు రిసార్ట్ కోసం సర్చింగ్. మున్నార్లో నేనైతే రూమ్ అయితే తీసేసుకున్నాను. యాక్చువల్గా మా బ్యాచ్ మొత్తానికి కలిపి ఇలాగ 2 బెడ్స్, ఇదొక బెడ్, ఇదొక బెడ్ విత్ అటాచ్డ్ బాత్రూమ్స్. 2500 ఛార్జ్ చేశాడు. కిందకి వెళ్ళి ముందు ఫార్మాలిటీస్ పూర్తి చేసి మళ్ళీ పైకి వస్తా. ఇక్కడ ఫుడ్ కూడా నేను కనుక్కునే ప్రయత్నం చేస్తాను. ఓకేనా, పదండి. యాక్చువల్గా నేనైతే మున్నార్లో మీకు ఒక హోటల్ని అయితే సజెస్ట్ చేద్దాం అనుకుంటున్నాను. దాని పేరు గురు భవన్. ఇక్కడ వెజ్ అండ్ నాన్ వెజెస్ డిఫరెంట్ ఐటమ్స్ అయితే దొరుకుతున్నాయి. నేను ఇక్కడ చూసిన దాన్ని బట్టి అయితే గురు భవనే టాప్ అని అయితే చెప్పారు. డెఫినెట్గా మున్నార్ వస్తే ఖచ్చితంగా ఒకసారి విజిట్ చేయడానికి ట్రై చేయండి. ఇక్కడైతే నెంబర్ ఆఫ్ ఐటమ్స్ అయితే డ్రాగన్ చికెన్, ఇదేమో చిల్లీ ఫిష్ విత్ కాకరా, ఇదే వాళ్ళ ఫుడ్. డ్రాగన్ చికెన్ టేస్ట్ అయితే ఆసమ్. బాగుంది, నాకైతే ఫుడ్ బాగా నచ్చింది. నేను ఇక్కడ లోకల్ కూడా చాలామందిని అయితే అడిగి కనుక్కోవడం జరిగింది. గురు భవన్ నాకు చెప్పింది అయితే గురు భవన్ అయితే చాలా టాప్ అంటే టాప్ అన్నారు. మళ్ళీ రూమ్కి అయితే వెళ్ళిపోతున్నాను. బయట బాగా చల్లగా అవుతుంది. నేనైతే జర్కిన్ కానీ స్వెటర్ కానీ తెచ్చుకోలేదు. చూడండి 3:57 అయింది. యాక్చువల్గా 4 o'clockకి ఇక్కడ ఒక మనిషి వస్తా అన్నాడు. నేను రాత్రి చూపించా కదా మనకి రూమ్ అది అరేంజ్ చేశారు చూసారా. అతనే అయితే మనకి తార్లో సన్ రైజ్ పాయింట్కి అయితే తీసుకెళ్తానన్నాడు. సో నేనైతే ఎర్లీగా స్టార్ట్ అయ్యి కిందకు వచ్చేసాను. ఆయన కోసం వెయిటింగ్. 20 minutes వెయిట్ తర్వాత మన బాహు అయితే వచ్చేసాడు. నేనైతే వ్యూ పాయింట్ దగ్గరికి అయితే స్టార్ట్ అయిపోయాను. వ్యూ పాయింట్ దగ్గరికి అయితే వచ్చాం. ఇప్పుడు టైం 5:30 అవుతుంది. యాక్చువల్గా ఇంకా మనం ఇక్కడ నుంచి 300 meters అయితే ట్రెక్ చేయాలి. మన బాహు అయితే ఇక్కడ వరకు మనకు తోడుగా వచ్చాడు. ఇక్కడ నుంచి మనం ట్రెక్కింగ్. వాచ్ టవర్ వ్యూ పాయింట్ 100 meters ఓన్లీ. ఫారెస్ట్ డిపార్ట్మెంట్, బోడీ రేంజ్, తేనీ డివిజన్. యాక్చువల్గా అదే వాచ్ టవర్. వెళ్దాం. పర్ హెడ్ 20 rupees ఛార్జ్ చేస్తున్నారు. వాడు ఎక్కడికో తీసుకెళ్ళిపోతున్నాడు మమ్మల్ని. అయితే టాప్ వ్యూ స్టేషన్లో ఉన్నాం. మనతో అయితే మన బాహు అయితే ఉన్నారు. ఆయన అడిగి ఫుల్ డీటెయిల్స్ అయితే ఇక్కడ తెలుసుకుందాం. హాయ్ ఎవ్రీవన్, and these people came here in Munnar. Welcome to Munnar also. And this one is the place is Sunrise Point. This name is top station. I think this is sea level to 6,000 feet is here. And you can see that backside also is a sun is came here. And also now you can see the some near estate is there. That also famous in Munnar for Kolukumalai. His name is Kolukumalai. So one of the tea in Munnar in best quality. And also here that side you can see the tent camping, trekking, everything is here. We go for by walking kilometers of trekking is here, and also tent camping. You have a beautiful nature, you can see that. And these people's maximum will come to visit for this sightseeing. It's the best one of the place in top stations in Munnar. Okay. ఏదైనా ఇన్ఫర్మేషన్ కావాలంటే ఈయన నెంబర్ అయితే నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, లేదా కామెంట్ చేసినా కూడా మీకైతే నేను
ఇన్ఫర్మేషన్ ఇస్తాడు. ఆయనకి తెలుగు వచ్చు, మెయిన్ ఏంటంటే తెలుగు వచ్చు. సో కంపల్సరీ మీకైతే కొంచెం హెల్ప్ఫుల్గా ఉంటాడు. ఓకే, మా సబ్స్క్రైబర్స్ ఎవరైనా సరే ఫోన్ చేసి నా పేరు చెప్తే అన్నీ బాగా చూపించాలి, అలాగే మంచి ప్రైసెస్ ఇవ్వాలి. ఓకేనా? వెల్కమ్ టు మున్నార్. ఇదైతే మార్వలెస్ ఉన్నాయి. యాక్చువల్గా ఇదేంటంటే సీజన్ కాదు కాబట్టి వెనకాల క్లౌడ్స్ అయితే ఫార్మేషన్ అవ్వలేదు. అలాగే మనకి సన్ కూడా ఏంటంటే సమ్మర్ టైమ్స్లో వచ్చాం అనుకోండి, సైడ్ మనకి సన్ రైజ్ అనేది కనబడుతుంది. కానీ ఈ టైం ఇది కరెక్ట్ టైం కాదనుకుంటా. యాక్చువల్గా ఏంటంటే కొండ బ్యాక్ సైడ్ నుంచి థింగ్ అయితే జరుగుతుంది. సో నేను అయితే చాలా డిసప్పాయింట్ అయిపోయాను. యాక్చువల్గా నిన్న మనకి మన టూర్ గైడ్ ఉన్నాడు కదా, అతను చూపించిన వీడియోస్లో అయితే ఆసమ్ అంటే ఆసమ్ ఉంది. అంటే ఇదంతా క్లౌడ్స్ వచ్చేసి ఆ క్లౌడ్ మధ్యలోంచి సన్ వస్తా ఎక్సలెంట్ వ్యూ ఉందండి. కానీ నేనైతే డిసప్పాయింట్ అయ్యాను. ఇది తమిళనాడు ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళ వాచ్ టవర్. పర్లేదు, వ్యూ పాయింట్ అయితే మటుకు సూపర్. మన నెక్స్ట్ ఇక్కడి నుంచి మళ్ళీ నడుచుకుంటా మన జీప్ దగ్గరికి వెళ్ళిపోయి రోడ్ వ్యూ చూపిస్తాను నేను. మార్నింగ్ ఆ వ్యూ పాయింట్ నుంచి నేనైతే మళ్ళీ రూమ్కి అయితే వెళ్ళిపోయి కొంచెం రెస్ట్ అయితే తీసుకొని ఇప్పుడు 11 అవుతుంది. మధ్యలో పర్చేసింగ్ ఉంది, కొంచెం పర్చేస్ అయితే చేశాను. వెనకాల ఏముంది చూసారా, పోతమేడు. ఇప్పుడు మీరు చూస్తున్న ఈ వ్యూ పాయింట్ వచ్చి పోతమేడు వ్యూ పాయింట్ అనమాట. చాలా బాగుంది ఇది. పొద్దున మనం ఇలా క్లౌడ్స్ ఫార్మేషన్ కోసం ఆ వ్యూ పాయింట్కి అయితే వెళ్ళాం. అక్కడైతే మిస్ అయ్యాం. ఇక్కడైతే పర్లా బాగుంది, చూడొచ్చు లొకేషన్స్. ఇది ఓన్లీ జస్ట్ వ్యూ పాయింట్స్, జస్ట్ ఫొటోస్కి అట్లాంటి వాటికి అయితే. నెక్స్ట్ ఇక్కడి నుంచి ఇంకా చాలా ఉన్నాయి. నెక్స్ట్ ఎక్కడికి వెళ్తా అనేది చూడండి, పదండి వెళ్దాం. వాటర్ ఫాల్స్ చూసారా ఎలా ఉన్నాయో, సూపర్ ఉంది కదా. స్నానాలు అట్లాంటివి ఏమీ లేవు, జస్ట్ వ్యూ అనమాట. ఇది వ్యూ చూడండి, ఆ పైన కనబడుతుంది చూసారా, అది టాటాకి సంబంధించిన, టాటా గ్రూప్కి సంబంధించిన బిల్డింగ్ అంట అది.
పాయింట్స్ వ్యూ పాయింట్స్ మధ్యలో గ్యాప్లో ఆకలేసేలాగా రోడ్ సైడ్ అయితే ఇది ఒక ట్రక్ టైప్లో డిజైనింగ్ ఉంది. యాక్చువల్లీ ట్రక్ కాదు. ఇక్కడ మనకి మ్యాగీ, బ్రెడ్ ఆమ్లెట్, మోమోస్, డిఫరెంట్ టైప్స్ ఆఫ్ ఫుడ్ అయితే అవైలబుల్ ఉంది. పర్లేదు. ఎదురుగా నాకు కనపడుతుంది చూసారా వాటర్, అది చింగాలం అంట. దానిలో స్పీడ్ బోట్స్, అలాగే హౌస్ బోట్స్, ఫ్యామిలీ బోట్స్ నైట్ స్టే చేయడానికి అట్లాంటి బోటింగ్ అయితే ఉంది. అలాగే లాంగ్లో ఇడుక్కి డ్యామ్ అయితే ఒకటి కనపడుతుంది. ఇడుక్కి 46 కిలోమీటర్స్ ఇచ్చాడు. మేబీ వాళ్ళది అవ్వకపోవచ్చు. సన్సెట్ పాయింట్ అనమాట ఇది. మార్నింగ్ మీకు సన్ రైజ్ పాయింట్ చూపించా కదా, అలాగే సన్సెట్ పాయింట్ అనమాట. ఇలాగ రోడ్ పక్కనే ఉంది. మంచి హోటల్ కూడా ఉంది. మిస్ట్ మౌంటైన్ రిసార్ట్ దగ్గర అయితే ఉందండి సన్సెట్ పాయింట్ అనమాట ఇది. కానీ లొకేషన్స్ అయితే మార్వెలస్ గైస్, ఎలా ఉన్నాయంటే అలా ఉన్నాయి. ఎక్సలెంట్ లొకేషన్స్. ఇప్పుడు నేను మున్నార్లోని స్పైసెస్ ప్లాంటేషన్ ఏరియాలో అయితే ఉన్నానండి. యాక్చువల్గా లోపల అన్ని స్పైసెస్ సంబంధించిన ప్లాంటేషన్ అయితే ఉంటుంది. లోపలికి అయితే వెళ్ళాలంటే మనం ఒక గైడ్ని అయితే హైర్ చేసుకోవాలి. అలాగే వాళ్ళ వెహికల్ అయితే లోపలికి తీసుకెళ్తారు. ఇవన్నీ స్పైసెస్ ఎన్ని ఉన్నాయి చేశారు, ఇవన్నీ ఒక్కలేనంట. ఇలాగా ఇదొకటి, తర్వాత ఇక్కడ షేక్స్, అలాగే ఇక్కడ చాలా అయితే ఉన్నాయి. చాక్లెట్ ఫ్యాక్టరీ, ఫార్మ్స్, అలాగే లోపలికి తీసుకెళ్ళడానికి ఇక్కడ గైడ్స్ చాలామంది అయితే ఉన్నారు. యాక్చువల్గా నాకు ఇక్కడ బాగా నచ్చింది ఏంటంటే ఈ పిల్లలకు సంబంధించిన ఇక్కడ కేరళ ట్రెడిషన్ సంబంధించిన బట్టలు అయితే ఉన్నాయి. ఇవి చాలా నాకైతే కొంచెం రీజనబుల్ రేట్లోనే ఉన్నట్టు నాకైతే అనిపించింది. నేను ఇక్కడైతే ఒక మిల్క్ షేక్ తాగాను. ప్రైసెస్ కొంచెం హైగా ఉన్నాయి, చాలా బాగున్నాయి. ట్రై చేయొచ్చు నెక్స్ట్ టైం విజిట్ చేసినప్పుడు. మనకి ఇచ్చాడు. థ్యాంక్ యూ భయ్యా. యాక్చువల్గా నేను ఇక్కడైతే చాక్లెట్ ఫ్యాక్టరీకి అయితే వచ్చాను. ఇక్కడ లాట్ ఆఫ్ వెరైటీస్ అయితే ఉన్నాయండి. లాట్ ఆఫ్ వెరైటీస్. యాక్చువల్గా ఇదేంటంటే మనకి చాక్లెట్ లోపల ఫ్రూట్స్ అయితే ఉన్నాయి. అలాగే ఇది కొంచెం ఆల్మండ్స్, డిఫరెంట్ టైప్స్ అయితే ఉన్నాయండి. सर ये डार्क चॉकलेट है हमारा 70% डार्क है, बट प्योर चॉकलेट है और डायबिटीज़ पेशेंट को भी ये खा सकता है. ओके. 30% वो कोको पाउडर भी है. ये हमारा कोको, इसका अंदर जो बीन होता है, जो बीन एक्स्ट्रा करके हम पाउडर बना के ये बनाते हैं इसे. और इसके अंदर जो फ्लेवर मिक्स कर रहे हैं हेल्पफुल, इसलिए जो डिफरेंट तरह का चॉकलेट हम बनाते हैं. ఓకే. ఈ చాక్లెట్స్, స్వీట్స్, చాక్లెట్స్, డిఫరెంట్ వెరైటీస్ అయితే ఉన్నాయి. మీరు కనుక మున్నార్ వస్తే ఖచ్చితంగా ఇది ఒకసారి అయితే విజిట్ చేసి చూడండి. నాకైతే చాలా బాగా అనిపించింది. టేస్ట్ చాలా అంటే చాలా రకాలు ఉన్నాయి. ఇవేంటంటే ఎక్కడి నుంచో వచ్చినాయి కాదు, ఇక్కడే అలాగే తయారు చేసి మనకి చాలా ఫ్రెష్ ఉంది. 4 hours పట్టిద్దండి ఒక చాక్లెట్ తయారు చేయడానికి. మస్ట్ అండ్ షుడ్గా మున్నార్ వస్తే ఈ చాక్లెట్ ఫ్యాక్టరీని సందర్శించడానికి ట్రై చేయండి. ఇది ఎక్కడ ఉంది అంటే మనకి స్పైసెస్ ప్లాంటేషన్ అని ఉంటుంది. యాక్చువల్గా ఇది కూడా వాళ్ళదే అనమాట, ఈ సంస్థ కూడా. మున్నార్లోనే మనకి ఇక్కడ ఒక జిప్ లైన్ అయితే ఉంది. యాక్చువల్గా పర్ పర్సన్కి 500 అయితే ఛార్జ్ చేస్తున్నారు. మీరైతే చూడొచ్చు వెనకాల ఇటు సైడ్ నుంచి అటు సైడ్కి రోప్ వే, అలాగే మళ్ళీ అక్కడి నుంచి మళ్ళీ కింద వైపు అనమాట. కింద అక్కడికి రీచ్ అవ్వడానికి నాకు తెలిసి మినిమం ఒక 40 seconds to 45 seconds అయితే పడుతుంది. వాళ్ళు వెళ్తున్నారు. Awesome ఉంది. Awesome అంటే awesome. How are you feeling right now? How are you feeling right now? మున్నార్ అంటే ఏం లేదండి, మొత్తం 57 ప్లేసెస్ అయితే ఉన్నాయి. యాక్చువల్గా నేను అవన్నీ కవర్ చేయలేను కాబట్టి వన్ డేలో మ్యాక్సిమం ప్లేసెస్ నేనైతే కవర్ చేసి ఈ వీడియోలో చూపిస్తున్నాను. ఎర్లీ మార్నింగ్ సన్ రైజ్ పాయింట్కి వెళ్ళాం. మన బ్యాడ్ లక్ అక్కడ క్లౌడ్స్ ఫార్మేషన్ అనేది జరగలేదు. అట్లాగే సన్ రైజ్ కూడా అంత నాకు అట్రాక్టివ్ అనిపించలేదు. సో సీజన్స్ బట్టి అది మారిపోతుంది కాబట్టి దాన్ని పెద్దగా పరిగణలోకి తీసుకోవాల్సిన అవసరం అయితే లేదు.
ఇంకపోతే అక్కడి నుంచి నెక్స్ట్ మళ్ళీ రూమ్కి వచ్చాను, టిఫిన్ చేసేసాను. నేను మున్నార్లో కనుక మీరు ఎవరైనా సరే మంచి హోటల్ ఆర్ ఫుడ్ కావాలనుకుంటే డెఫినెట్లీ గురు భవన్ ఐ సజెస్టెడ్ యూ. నెక్స్ట్ వచ్చి అక్కడి నుంచి మేము రూమ్ అయితే చెక్అవుట్ చేసేసాం. రూమ్ చెక్అవుట్ చేసేసి వివిధ ప్రదేశాలకైతే తిరగడం జరిగింది. ఫస్ట్ ఒక వ్యూ పాయింట్ దగ్గరికి వెళ్ళాం, తర్వాత వాటర్ ఫాల్స్, తర్వాత జిప్ లైన్, నెక్స్ట్ స్పైస్ ప్లాంటేషన్, ఇట్లాంటివన్నీ ఈ 4 or 5 అయితే కవర్ చేసామండి. యాక్చువల్గా ఇక్కడ స్పీడ్ బోటింగ్, డ్యామ్, ఇంకా చాలా సఫారీస్ అన్నీ ఉన్నాయి. ఇవన్నీ కవర్ చేయాలంటే కొన్ని ఒక 10 parts తీయాలన్నమాట. మున్నార్ వీడియోసే ఒక 10 parts అయిపోద్ది. సో నాకు 1 dayనే ప్లాన్ కాబట్టి 4-5 ప్లేసెస్ అయితే కవర్ చేశాను. నేను చూసిన ప్లేసెస్ అన్నీ మటుకు చాలా అంటే చాలా అవసరం ఉన్నాయండి. డెఫినెట్లీ మున్నార్ ఎవరన్నా రావాలనుకుంటే ఖచ్చితంగా ఒక 3-4 days అయితే ప్లాన్ చేసుకొని ఫ్రీగా అన్నీ చూడడానికి అయితే వస్తే మీరైతే ఫుల్ ఫ్లెడ్జ్డ్ మున్నార్ అయితే ఎంజాయ్ చేయొచ్చు. యాక్చువల్గా ఇక్కడ సీజన్ వచ్చి అక్టోబర్ కూడా కాదు, నవంబర్, డిసెంబర్, జనవరి సీజన్స్. సో మీరు అప్పుడు వస్తే కొంచెం రష్ ఉన్నా కూడా మస్త్ అయితే ఎంజాయ్ చేస్తారు. అలాగే మొన్న పొద్దున్నే మనకి జీబ్లో అవుటింగ్ తీసుకెళ్ళిన నెంబర్స్ కూడా నా దగ్గర ఉన్నాయి. సో మీలో ఎవరన్నా ముందే మున్నార్ వెళ్ళాలంటే ఏదైనా ఇన్ఫర్మేషన్ అక్కడ లోకల్స్కి ఎవరైనా కావాలనుకుంటే నేను ఆ నెంబర్స్ మీకు ప్రొవైడ్ చేస్తాను. నేను మున్నార్లో లేనండి, ఇప్పుడు మున్నార్ నుంచి అలప్పి అయితే వచ్చేసాను. యాక్చువల్గా నిన్న ఈవినింగ్ అయిపోయింది కదా, అలప్పి అయితే వచ్చేసాను. ఇది తర్వాత రోజు మార్నింగ్ వీడియో అనమాట. నేను ఇక్కడ నెక్స్ట్ వీడియోలో మీకు అలప్పిని అయితే చూపిస్తాను. అలప్పిలో బోట్ రైడ్స్ అక్కడ కొంచెం డీటెయిల్స్ అయితే నేను ప్రొవైడ్ చేస్తాను. ఆ వీడియో కూడా చూడడానికి ట్రై చేయండి. ఓకేనా, బాయ్ బాయ్. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.